తీసుకో. జై నీ పిల్ల కొత్త సాయిగా అంటే వాడే కదా ముఖ్యమన్నాడు. అరే ఇంకోసారి ఇట్లాంటి లత్కోర్ జోకులు వేసినావు అనుకో, ఈ ముక్క ఆ ముక్క రెండు నీ కింద. ఇక మంచి మాటలు వస్తాయి, ఫస్ట్ ముక్కే రాను. రే తీసుకోరా, దీనికి ఎందుకురా అంత సీరియస్? గుడియా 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 అది పోమా పెట్టిన సుడియా. నువ్వు పాట ఆపరా. అది రమ్మంటే రాదు రచనియా, అతని పేరే సారుల తనియా, అది చెంపలు గుండెలు మాయ నా కొడుకు. వెళ్ళి తెచ్చుకోపో. అరే నాకు హీరా ఆడేటప్పుడు ఏంద్రా అబ్బా. వెళ్ళి తెచ్చుకోపో. నీ అబ్బా నుంచి నువ్వు తీసుకురావచ్చు కదా. ఇప్పుడు కూర్చున్నారా, నువ్వు వెళ్ళి తెచ్చుకో. అయినా ముందే చెప్పొచ్చు కదరా. ఈ చూడు పందిలా కుక్కొని తింటున్నాడు. వెళ్ళి తెచ్చుకుంటే తగ్గనని తగ్గుతావు కదా. వాళ్ళు వేసినప్పుడు లేదు నేను అడిగా తాను ఉన్నావు సరే కూర్చున్నా. ఆడు అడిగాడు, అది చూసి కూడా మీరు తెంకు నన్ను ఎందుకు తింటారా? అరే ఎంతసేపు రా, ఎవరో ఒకరు